చిన్ని గిల్లి పక్షి బాబు నెమలి ఈర్ష్యగోల. హాస్యం పాఠం. పాఠం: ఈర్ష్య మన స్నేహాన్ని చెడగొడుతుంది, ప్రతిభను పంచుకుంటేనే సంతోషం. ఒక అడవిలో చెట్టు మీద ఒక చిన్ని పక్షి ఉంది. ఆ పక్షి పేరు గిల్లి. చిన్ని గిల్లి పక్షి బిగ్గరగా పాడుతూ, ఇతర జంతువులు చప్పట్లు కొడుతుంటే చాలా ఉత్సాహంగా, ఆనందంగా పాడుతూ ఉండేది. గిల్లి పక్షికి రంగుల ఈకలతో బాబు నెమలి అనే స్నేహితుడు ఉన్నాడు. కానీ గిల్లి పక్షి పాటంటే ఈర్ష్య. బాబు నెమలి పక్కనే నిలబడి గిల్లి పక్షికి వస్తున్న ప్రశంసలు చూసి ముక్కు ఎర్రగా మారి ఈర్ష్యతో నెమలి లోపల ఇలా అనుకుంటుంది: నా డాన్స్ కి ఎవరూ చప్పట్లు కొట్టట్లేదు, గిల్లి పక్షి పాటకి ఎందుకంత హైప్. నెమలి తన గూడులో కూర్చుని ఈ గిల్లి పక్షిని ఆటలో ఓడించాలి అంటూ ప్లాన్ వేసుకుంటాడు. పేపర్లో సింగింగ్ కాంటెస్ట్ అని రాసి చెట్టు మీద తగిలించడం, స్పెల్లింగ్ తప్పుగా సింగింగ్ కంటెస్ట్ అని రాయడం. అడవి జంతువులు కాంటెస్ట్ కోసం లైన్లో నిలబడడం. కుందేలు, కోతి, కుక్కపిల్ల, గిల్లి పక్షి. కోతి మైక్ తినడానికి ప్రయత్నించడం, కుక్కపిల్ల మురిగి మ్యూజిక్ అనుకోవడం. గిల్లి పక్షి అందంగా పాడుతూ, ఎలుగుబంటి డ్రమ్స్ వాయిస్తూ, జింక ఫ్లూట్ వాయించడం. ఫన్నీ కానీ మధురమైన సాంగ్. నెమలి పక్షి పాడుతున్నప్పుడు వెనక నుంచి బెలూన్లు పగలగొట్టడం, ఫన్నీ కాన్ఫెట్టి వేసి డిస్టర్బ్ చేయడం. కానీ గిల్లి డిస్టర్బ్ కాకుండా కాన్ఫెట్టీని జుట్టులో పెట్టుకుని ఇంకా బాగా పాడటం. కోతి జడ్జి మైక్లో నెమలి ఇబ్బంది పెట్టింది అని ప్రకటించడం. నెమలి సిగ్గుపడుతూ పక్షి దగ్గరకు వెళ్లి నన్ను క్షమించు మిత్ర అని చెప్పడం. గిల్లి అండ్ నెమలి కలిసి పాట పాడుతూ, డాన్స్ చేస్తూ. ఈర్ష్య మన స్నేహాన్ని చెడగొడుతుంది, ప్రతిభ పంచుకుంటే ఆనందం రెట్టింపు. గమనిక: ఈ కథ బాగుందా? ఇలాంటి కథలు కావాలి అంటే లైక్, షేర్, సబ్స్క్రైబ్ చేయాలి. థ్యాంక్స్ ఫర్ వాచింగ్.